네, 안녕하십니까. 김동현입니다. 자, 오늘 시장은 지난주부터 시장이 일단 반등 시도가 되고 있는 상황에서 지난 주말 미국 시장이 그리고 2차전지 관련주들의 실적이 좀 괴롭히다가 다시 복원되고 있는 과정이죠. 시장이 금리에 그리고 환율에 유가에 엉눌려 있던 상황에서 이 유가를 좀 더 자극할 수 있는 그리고 뭐 지정학적 불확실성이라고도 할 수 있는 이스라엘 사태에 대한 확전 우려 등으로 주 초반에 한 번 더 흔들린 겁니다. 그런데 우리가 주식 투자를 할 때 어떤 상황들, 그러니까 이게 제가 늘 얘기하는 게 있죠. 시장 그리고 기업 그리고 투자자. 그러니까 기업의 본질이고 기업이 이제 시장으로 말하면 이게 경기예요. 그리고 시장은 끊임없는 교란입니다. 그러니까 한마디로 이렇게 생각을 하시면 돼요. 주식 투자에서 기업이라는 거는 본질, 펀더멘탈이죠. 그 이외에 시장과 나 그리고 투자자들은 도박판하고 똑같아요. 거기에서 주식 투자와 주식을 합법적 도박이라고 뭐 어르신들은 이야기하시잖아요. 그럴 만큼 이 시장은 뭐랄까 하우스, 카지노, 도박판 하고 별로 차이가 없어요. 뭐 도박판, 카지노를 운영하는 딜러들이 뭐 우리로 치면 증권사 너무 비한가? 뭐 딜러 비하도 아니죠. 그래서 거기에 갬블을 참여하고 있는 우리 투자자들은 나는 경기를 보고 시장을 보고 뭐 혹은 기업을 보고 업황을 봤지만 막상 게임의 시세 변동성은 카드를 한 장 한 장 패를 오픈할 때처럼 그냥 그때 매일매일의 시세에 현혹되게 돼 있어요. 그래서 그 기업이라는 본질을 자꾸 망각하게 돼요. 잊어버리는 거죠. 내가 왜 투자를 하고 있고 이 주식을 이 기업을 왜 매수를 했고 기다리고자 하는 이유가 무엇인지를 잊어버리게 돼요. 그 시세의 현혹 때문에. 그래서 우리는 상황을 항상 냉정하게 분석을 하고 시장 판단도 해야 되는 거고, 그래서 기본적 분석이라는 건 이 투자의 본질인 투자 대상인 기업을 제대로 이해하고 분석해야 되는 거죠. 이거 따로 이건 제대로 해놓고, 그리고 그 시장의 등락을 우리가 연구하고 대응하고 판단하는 기술적인 흐름, 그리고 그 기술적 흐름을 좌우하는 어떤 심리, 이렇게 전 한 3가지 정도를 항상 신경을 쓰는데, 그 심리를 쥐락펴락하는 게 우리 소위 메이저 세력들이라고 하는 매매 큰 돈을 가지고 움직이는 주체 세력들이죠. 미국에도 있고 우리 시장에도 있고, 그게 공매도 세력이기도 하고, 어떨 땐 뭐 쇼커버 공매도 세력들이 쇼커버하면 그 매수 세력인 거기 때문에, 그리고 순수하게 장기 투자 포지션자들도 있고 단기로 스마트 머니가 시장에 들어와서 먹튀할 수도 있는 거고, 그런 상황들은 바꿀 수 없어요. 뭐 최근에 이제 공매도 우리나라 공매도 방식 자체가 좀 기울어져 있기 때문에 그걸 공정하게 하자라는 공매도 룰을 바꾸려고 하는 시도와 노력들이 이어지고 있는데, 여튼 그런 상황들을 좀 입체적으로 살필 필요가 있어요. 그래서 그때 파편적으로 발생하는 여러 가지 이슈나 모멘텀들에 너무 과몰입되면 안 돼요. 특히 지금 같은 경우에 이게 사람들의 멘탈이라는 것도 분명히 체력과 같은 거라서 계속해서 데미지를 입어서 멘탈이 약해져 있는 상황에는 외부에서 약한 자극이 뭐 우리 면역이 떨어져서 감기 잘 걸리는 것처럼 투자자들이 이렇게 조정 장세가 한 2-3달 이렇게 이어진 상태에서 악재가 나오면 멘탈이 정상적일 때는 그걸 이성적으로 판단할 수 있지만, 손실이 좀 이어지면서 내가 너무 힘들고 지쳐 있을 때는 뭔가 악재가 나왔을 때 그 악재를 그냥 구실 삼아서 그냥 도망가고 싶어지거든요. 예, 지금 같은 경우에 이제 그렇죠.
뭐 금리 때문에 금리로 지금 스트레스가 뭐 한두 달이 아니잖아요. 예, 그리고 또 펀더멘탈 부담 거기에 2차 전지라는 시장의 중심 종목들이 뭐 공매도 세력들의 공격으로 아주 무참히 박살이 나 있고 그리고 반도체 좋다 해서 반도체 샀더니만 그것도 쓰러지고 뭐 여튼 돌려가기를 하고 있어요. 시장이 정말 개인 투자자들을 이쪽으로 몰아넣고 여기서 때리고 저기로 몰아넣고 저기로 때리고 하면서 지금 뭐 상당히 심하게 변동성이 나오고 있는데 그 와중에 전쟁이라는 또 우크라이나 전쟁이 이게 약간 직전 편향 같은 건데 가장 직전에 있었던 큰 전쟁이 우크라이나 전쟁인데 우리는 그걸 그렇게 이렇게 오래 갈 거라고 생각지 않았잖아요. 그러다가 다시 또 중동에서의 확전 우려가 생기니까 이제 무서운 거지. 세상이 유럽과 중동의 큰 두 전쟁? 이건 세상이 전쟁에 좀 더 뭐랄까 우호적 환경을 제공하면은 뭐 동북아시아 뭐 이런 걱정들까지 깊게 하게 되는 상황인데 저는 그건 아닌 것 같아요. 그건 아닌 것 같고 오히려 제가 생각할 땐 이번 이스라엘 사태는 어떻게 보면 주식시장의 매물 소화를 주식시장 입장에서 봤을 때 매물 소화할 수 있는 내용이 될 수 있겠고 사상자가 나오고 있는 상황은 안타깝지만 전 뭐 지금 이 시간은 주식을 얘기하는 시간이니까 주식 투자 관점에서는 이스라엘이 사우디의 어떤 그 네옴시티와도 연결되는 네옴시티가 사우디에서 가장 장기적이고 크게 준비하고 있는 사업인데 이게 이스라엘 국경이기 때문에 지금 이스라엘 쪽에서 전쟁 상황이 확전이 되고 그게 이란을 포함한 이슬람 전반과의 싸움이 될 경우에는 이 네옴시티의 스케줄 자체가 다 문제가 되고 비즈니스적으로 봤을 때는 사우디도 득이 없고 이스라엘 입장에서도 이 확전됐을 때 가져올 수 있는 이득이 없어요. 미국의 입장에서도 인플레이션을 이제 잡아나가는 과정에서 그로 인해서 유가가 다시 올라갔을 때 혹은 이게 확전됐을 때 아프간 철군으로 지지율이 박살났던 바이든이 오히려 러시아 전쟁으로 그런 외교적인 성과는 분명히 높은 점수를 후하게 받고 있는데 이게 다시 또 그러한 외교적인 실책이 될 수 있기 때문에 적극적으로 지금 확전 상황을 막기 위해서 애쓰고 있고 그런 것들이 오히려 유가에 대한 걱정, 확전에 대한 우려감이 지난주 후반 정도를 피크로 좀 지나가고 있지 않나라고 보여집니다. 이런 부분들이 오히려 그 단기적으로 미국채 금리의 어떤 그 미국채 큰 입찰들이 대부분 다 마무리됐거든요. 그 상황에서 단기적으로 보면은 미국채 쪽으로 수요가 한번 들어갈 수 있는 요인까지 저는 제공을 했다고 봐요. 그러면서 오히려 공교롭게도 그 직후 시점에서 연준 이사들이 이제 추가적인 인상은 필요 없다라는 형태의 코멘트들이 나오면서 연말까지 1회 추가 인상 가능성이 지금 30%대로 낮아졌어요. 그러니까 올해 추가 인상이 없다라는 쪽으로 가면서 이렇게 되면은 뭐 좀 유지는 되겠지만 일단 금리가 더 올라가지는 않는다 정도의 기대감도 들어오고 있고 내년도 미국 기업들의 이익 전망도 일단 두 자릿대로 증가 전망이 여전히 유지되고 있고 이렇게 치면 뭐 우리 시장이 2,400 정도까지 떨어진 게 제가 말씀드린 상반기보다 하반기가 좀 부진할 거고 가을장이 별로고 그리고 앞으로도 뭐 사실 연말 장세가 우리는 뭐 과세 매물이니 이런 것들로 좀 피곤하게 움직일 수 있지만 미국 시장은 할로윈에 주식을 사라는 얘기가 있을 정도로 연말 장세는 항상 소비에 대한 부분 때문에 그렇게 나쁘지 않습니다. 이 점을 감안하면 뭐 장세는 대략적으로 지난주를 기점으로 저점을 찍고 반등이 시작됐다고 보는 게 맞는 것 같고 그리고 하나의 큰 축인 2차 전지의 가장 센티멘털을 좌우하고 그리고 펀더멘탈의 기준이 되고 있는 에코프로 BM의 어닝 쇼크 정말 어닝 쇼크였습니다. 추정치를 한참 하회하는 이게 세부 실적이 나와서 비용이 어디서 이만큼 나갔는지를 봐야 되겠지만 뭐 좌우간 영업이익 측면에서는 어닝 쇼크가 나왔기 때문에 바닥권에서 악재가 나왔는데 주가가 올랐다. 오늘 아침에는 뭐 7%까지 상승을 했죠. 이런 걸 보면은 전반적으로 심리도 저점을 형성하고 있고 일단 9월 달에 생각보다 시장이 너무나 안 좋았기 때문에 제가
애초에 여러분들께 추석 앞두고 가을장이 별로 보고 7월 고점으로 해서 하반기장은 상반기보다 못할 거다라는 정도의 뉘앙스는 말씀드렸어도 저의 예상보다 훨씬 더 장이 안 좋았어요. 특히 우리 시장이. 예, 그래서 여러분들이 갖고 계신 종목들이 좀 데미지 입은 종목들이 많을 텐데 일단은 반등세 진입됐다고 보시는 게 맞고요. 그 반등 과정에서 이제 어떻게 하느냐의 관점인데 오늘은 간단하게 그런 내용들을 한번 쭉 보도록 하겠습니다. 우선 말씀드린 대로 연내 미국의 금리 추가 인상 우려 약화입니다. 이게 이제 오늘 우리 시장의 반등도 조금은 뭐랄까 반등이 나오곤 있지만 썩 만족스럽지 않은 요인 중에 하나가 환율입니다. 오늘 우리 시장이 이 정도의 반등 움직임이면 환율이 뭐 최소한 1340원 위협 내지는 이하 정도까지 터치를 해주는 게 맞는 것 같은데 환율이 지금 오늘 전혀 안 내려옵니다. 이게 우리나라가 최근에 뭐 가계대출 쪽에서도 뭐 이금융권이나 이런 쪽에서 지금 연체율이 높아지고 있다는 기사들, 한국이 가계대출 때문인지 여튼 우리 시장에 대한 외국인의 태도가 극히 안 좋은데 이게 환율에서도 아직은 제대로 환율이 꺾이지 1330원 밑으로 내려와야 안정권입니다. 1330원 밑으로 내려오면 1300원도 올 수 있는 구조가 돼 있기 때문에 330원 이하로 내려오면 좀 편안해질 텐데 아직은 1340원 이상에서 유지되고 있기 때문에 장세가 빠른 속도나 강하게 올라가지는 못하더라도 일단은 시장을 괴롭혔던 고금리 장기화에 대한 우려가 조금은 그래도 일단 한 번 더 올리는 걸 우려할 필요는 없다라는 걸로 조금은 안도하고 있다라는 거. 하지만 다음 첫 인하 시점은 여전히 CME 패드워치로 보더라도 한 내년 6월 달 정도 잡고 있으니까 미국 내년 대선인데 연말 대선 결과가 나오지만 미국이 대선이 우리와 다르게 대의원제이기 때문에 뭐 한 봄 정도부터 미국 선거는 시작되는 거거든요. 그렇게 따지면 그때까지는 인플레이션을 잡고 경기에 대한 기대감이나 주식시장 경기보다는 일단 인플레이션 잡고 주식시장을 좀 끌어올려 놓으면 지금의 미국의 민주당 입장에서는 그래도 조금 더 긍정적인 뷰를 가져갈 수 있을 테기 때문에 증시와 인플레는 내년도 미국 대선 뷰로 봐서는 그렇게 나쁘기가 어렵다고 저는 봐요. 그러면 그걸 앞두고 나온 조정으로는 뭐 전쟁까지 또 하나 더 날 수 있는 상황까지 발생됐기 때문에 이 정도면은 얼추 박스권 하단은 나온 게 아닐까. 그러면서 미국 시장 금리가 조금 밀리면 제가 말씀드렸죠. 미국 국채 금리가 내려가면 채권 가격이 올라가는 거니까 채권 가격이 올라가면 주식 60대 채권 40비 중에서 채권 가격이 올라가면 채권 비중이 높아지면 채권을 다시 오히려 팔아서 주식을 사게 된다고요. 이게 이제 6대4 전략의 핵심인데 이 상황에서 미국 금리가 내려가면 주식시장은 또 약간 뭐 유동성이 들어올 수 있는 상황이 되기 때문에 현재로서는 답보세이지만 하단권이다. 여전히 그렇게 봐도 될 것 같아요. 하지만 그 속도는 환율이 관건이고 아직까지 미국 재무 10년물 금리 같은 게 고공권에 유지되고 있으니까 더 악화되지는 않는다 정도로 보면서 박스권 하단 전략으로 유지를 하시면 될 것 같아요. 뭐 그 이상으로 걱정을 할 필요까지는 없는 것 같아요. 이미 충분한 9월 하락이 발생되어 있고 뭐 신용도 한 8조 5천억 정도까지 뭐 10조 원대에서 내려온 거니까 이 정도면은 일단은 단기적으로 급한 신용 매물들, 악성 매물들 한번 소화한 거니까 신용 매물은 강제 매물이니까 그런 점들 감안하면 기본적으로는 일단 반등 장세로 들어가고 있다. 박스권 하단 구간에서 움직임이다라고 보시면 될 것 같습니다. 그런데 우리 시장에서 이제 이런 부분들을 우리가 챙겨봐야 하고 이해하고 있어야 되는데 근데 왜 이렇게 약하냐? 우리 시장의 수급이 약합니다. 수급이 약하다는 것은 고객 예탁금 증가가 없다는 거고 증시의 유동성 유입이 지금 없다는 거예요. 그런 상태에서 외국인들도 환율이 지금 원달러 환율이 계속 절하되고 있기 때문에 원화 표시 자산으로의 그 국내 주식시장으로 유입이 지금 없는 상황이고 그러다 보니 다 같이 못 가는 장입니다.
그러니까 장이 돈이 넘치면 1번 주식이 올라가면 2번도 올라가고 3번도 올라가고 4번도 올라가는 거예요. 그런데 시장에 돈이 약하면은 1번이 올라가면 2번은 떨어지는 겁니다. 2번이 다시 올라가려면 올라가던 1번이 못 올라가야지 2번이 올라가는 겁니다. 그나마 지금 박스권에서 하단에서 위쪽으로 고개를 좀 들고 있기 때문에 두 개가 같이 가면서 요게 좀 더 가고 요게 좀 더 가면 이거는 그나마 좀 멈추고 이런 식인 거지. 장이 만약에 옆으로 움직이거나 하면 하나는 올라가면 하나는 내려가게 돼 있습니다. 그래서 지금 오늘 전적으로 오늘 장세만 놓고 보더라도 그런 부분들을 여러분들도 확인하셨을 텐데 오늘 10시 이전까지 2차전지 관련주들이 급반등하면서 오히려 반도체들이 파란불 켰었죠. 그죠? 시장 지수 움직임보다도 종목들의 지금의 역학적 구조가 더 중요하니까. 그런데 10시를 기점으로 해서 SK 하이닉스가 상승 반전하면서 2차전지 주들이 빠르게 상승폭을 반납하는 모습을 보셨을 겁니다. 그리고 지금 SK 하이닉스가 4.3%까지 올라서 유지를 하고 13만 원을 두드리고 하니까 뭐 2차전지 주들이 바람이 다 빠진 걸 넘어서 그나마 낙폭이 좀 적었던 포스코홀딩스는 마이너스 전환돼서 전반적인 2차전지 주들의 반등 기대감을 또 억 누르는 작용을 하는 거예요. 그리고 이 부분은 뭐 저는 좀 제가 볼 때는 우리나라 기관 투자자들 그리고 공매도 외국계 투자자들, 공매도 외국계 투자자들은 사실은 아시아에서 움직이는 아시아권 자금이에요. 뭐 명찰은 골드만삭스, 모건 스탠리를 명찰을 달고 있어도 거머리 외국인들이 많습니다. 그런 공매도성 자금들이나 혹은 국내 기관 투자자들이 2차 전지는 그들의 입장에서는 아픔의 주식이죠. 아픔의 주식. 공매도를 치고 그 어떻게 보면은 저는 미국의 2차 전지 기업이 제대로 된 회사가 없어서 우리나라 2차 전지 기업들이 주로 움직이다 보니까 그들이 아시아계 자금들을 움직이는 외국계 투자자들 그리고 우리나라 기관 투자자들이 틀린 거죠. 오판한 거죠. 2차 전지의 성장과 이런 단기적인 뷰에 대해서. 근데 그들이 공매도를 쳤다가 다 왔다. 보통 이제 이렇게 이야기하면 좀 이상하겠지만 제가 어릴 때 주식 투자를 할 때 증권사 애널리스트들과 뭐 리서치 팀의 분석은 지금보다 훨씬 더 양질의 분석들이었습니다. 근데 요즘은 모르겠습니다. 이게 뭐 시세 경험이 좀 적어서 그런지 모르겠지만 너무 휘발성 강한 어떤 리포트들도 많고 그리고 성장에 대해서 뭐라고 해야 될까? 장기적인 신성장에 대해서 좀 과소평가한다고 할까? 뭐 그런 측면이 좀 있는 것 같아요. 2차전지가 특히나 그런 업종인데 근데 이 반대급부의 반도체가 저는 있다고 생각을 하거든요. 그러니까 2023년도에 2차전지가 대단한 시세를 기록을 하는 구간에서 우리나라 시장에서의 대부분의 기관 투자자들과 그리고 공매도 세력들로 주로 움직였던 외국계 자금들은 이 시세에 소외됐어요. 이 시세에 소외되고 오히려 공매도는 엄청난 손실을 입었죠. 그런 상황에서 그러니까 이건 어떻게 보면은 헤게모니 싸움이자 주도권 싸움 같은 건데 그 주도권을 개인 투자자들과 일부 PB성 자금들이 그 주도권을 잡았었는데 지금은 이제 역공이 들어온 거죠. 공매도의 역공. 그리고 최근에 뭐 LFP 배터리의 선전이라든지 리튬 가격의 하락이라든지 이런 명분을 가지고 공매도 기관들은 공매도 쪽 2차 전지는 공매도 쪽으로 공격을 하면서 업사이드 수익, 즉 바이사이드에서 내지 못한 수익을 엔비디아 모멘텀을 필두로 해서 왜냐하면 삼성전자 하이닉스는 전통적인 기관 선호, 외국인 선호 주식이니까 그쪽에 포지션을 취해서 롱 포지션 반도체, 숏 포지션 2차 전지 이렇게 왔다고 저는 이해하고 있습니다. 그런 상황에서 오늘도 전형적으로 보면은 아침에 반도체가 어제 그 분명히 여러분 그 에코프로 BM의 어닝 쇼크 시점에 반등 나오고
대단한 충격적인 실적이 나왔음에도 불구하고 마이너스 5%를 깨지 않고 양봉이 나오고 오늘 플러스 나오고 하는 거는 이건 저점 징후들이거든요. 분명히 단기 과대 낙폭권에서 이쯤에서 바닥이구나 할 수 있는 거예요. 원래 많이 떨어진 상태에서 악재가 나왔는데 그 악재가 먹히지 않는다. 다시 말해서 악재가 나왔는데 주가가 떨어지지 않고 매수가 들어오면 보통 거기가 저점이에요. 주가가 그래서 늘 얘기하죠. 제가 지난번에도 얘기했죠. 포스코 90만 원 레포트 나왔을 때 딱 고점이잖아요. 좋은 얘기 나왔는데 매도세 나오고 그 이야기가 반응하지 않으면 거기가 단기적으로는 고점이에요. 중장기로 고점이라고 할 수는 없지만. 그런 양상이 분명히 있음에도 불구하고 오늘 반등하다가 하이닉스로 단기 수급 몰아붙여버리니까 2차전지가 또 쭉 흘러내려버리죠. 거기는 또 오늘 단기적으로 숏을 또 쳤겠죠. 공매도를. 그러니까 이런 아주 복잡한 이런 교란이 계속되고 있는 거예요. 제가 그래서 서두에 여러분들께 이렇게 말씀드렸죠. 본질을 이해하고 제대로 파악하고 그리고 이 시장의 움직임은 마치 도박판, 카지노 테이블 업장 이런 데처럼 인간들의 욕심과 혹은 교란이 끊임없이 반복되면서 우리를 괴롭힌다. 그러면 투자자들이 멘탈을 잡고 도박판과 주식시장이 다른 이유는 이 본질, 펀더멘탈이거든요. 기업의 가치와 실적과 성장이라는 걸 저는 누구보다도 주식시장을 도박판하고 비교를 많이 하는 사람이에요. 전문가 중에서도. 왜냐하면 저는 주식은 반은 도박이고 반은 투자라고 생각을 하기 때문에 그 도박이 기술적 부분이고 도박적 투기하고 매매하고는 좀 다르긴 한데 그 통칭해서 기술적 부분은 저는 투기적 영역이라고 생각을 하거든요. 수급도 저는 투기적 영역이라고 생각하거든요. 근데 본질인 펀더멘탈은 쉽게 바뀌질 않으니까 결국은 주가의 변동은 이 투기적 영역으로 주가가 등락하지만 시간이 충분히 지났을 때 방향이라는 이 본질적 가치는 기업과 업종 산업의 방향과 궤적에 따라서 저는 그래서 늘 말씀드리는 산책하는 강아지. 그러니까 실적이 이렇게 기업의 산업이 실적이 이렇게 성장하면 성장하는 그 산업 주식은 급등했다가 또 그 가치보다 떨어지기도 하고 또 다시 올라가기도 하고 하는 거거든요. 하지만 산책하는 강아지는 견주가 가고자 하는 방향으로 결국은 가게 돼 있잖아요. 그죠? 왔다 갔다 막 까불고 이렇게 막 장난치고 돌아다니더라도 결국은 그 산책하는 동반 견주가 여기서 저기로 가면은 그 주식 똑같아요. 이 기업이 지금의 상태보다 성장으로 간다면은 주식은 지지고 뻗고 막 난리법석을 몇 개월간 몇 년간 보여주더라도 결국은 성장하는 기업은 주가가 더 올라가는 거예요. 근데 성장이 끝나거나 추가 성장을 하지 못하면은 그 환상에서 빨리 깨어나야 됩니다. 그건 고평가가 되는 거고 그건 끝나는 주식이 되는 거예요. 요즘 몇몇 분들이 주식을 얼마나 깊게 연구했는지 모르겠지만 제가 커뮤니티 같은 데를 보면 2차전지를 07년도에 조선주나 철강주에 빗대는 분들도 계시던데요. 지금 2차전지는 그 꼴 날 거다 막 이렇게 이야기를 하시는 분들이 계시는데 그렇진 않아요. 그렇게 봐서는 안 돼요. 왜냐하면 사이클 산업은 예를 들어 사이클 산업이었던 조선 철강 기계 화학 산업은 중국의 엄청난 도시화 산업화 사이클을 만나서 그게 빅 사이클이 돼서 일반적으로 요만큼의 사이클이 그보다 훨씬 더 큰 사이클로 초호황을 누렸다가 그 초호황이 끝났기 때문에 폭락을 한 거예요. 그리고 다시 올라가지 못한 거죠. 중국이 산업화 도시화가 끝났기 때문에. 그렇죠? 근데 신성장 산업, 그러니까 새롭게 구축되는 산업, 전기차 산업은 새롭게 구축되는 산업이기 때문에 지금 침투율이 아직까지는 20%대 정도밖에 대비가 안 돼 있어요. 물론 정책적으로 해서 트럼프 얘기가 나오는 이유가 이제 이런 건데 트럼프가 대통령 당선되면 전기차 침투율이 아무래도 속도가 지연되지 않겠느냐. 그러면 보통 지금 가이드 잡고 있는 2025년도, 2027년 전망이 뒤로 더 밀리는 거 아니냐라고 하면서 펀더멘탈에 대한 눈높이를 낮춰야 된다 이런 뷰가 나오는 이유인데 근데 어쨌거나 전기차는
지금 환경 때문에라도 추가적으로 시장 침투율이 높아질 수밖에 없는 산업이라서 아직까지 완전히 구축되어 있는 사이클 산업이 아니에요. 그러니까 전기차가 자동차 그냥 일반적인 자동차 사이클을 타려면 그 전기차 침투가 끝나야 돼요. 예를 들면 50%에서 이제 한계다. 더 이상은 진짜 전 세계가 다 법제가 2035년 아닙니까? 2035년 내연기관 생산 못하게 돼 있으니까. 근데 그 법을 미루지 않는 이상은 어쨌거나 2035년도까지는 침투를 계속 하는 산업이기 때문에 지금보다 돈을 더 많이 벌 거 아니에요. 또 어떤 분들은 LG에너지솔루션 같은 종목을 탈출이라고 표현을 하던데 이걸 왜 탈출합니까? 조정 다 받았는데. 예, 끌고 나갈 생각을 하고 아니면 대응을 해서 단가를 낮출 정도의 생각을 해야지. 탈출이라는 거는 전제가 끝났다는 전제 아니에요. 전기차 산업의 핵심 기업들은 저는 확신합니다. 끝나지 않았어요. 예, 큰 과열과 큰 급락으로 조정을 준 거지. 그러면 지금 하이닉스도 삼성전자도 뭘로 움직입니까? HBM 반도체에 대한 성장 기대감으로 움직이잖아요. 한번 봅시다. 삼성전자가 그러니까 이게 이제 시장의 이중적 잣대인데요. 그러니까 이거는 여러분들이 제가 저의 경험을 녹여서 말씀드리면 우리 투자자는 저도 마찬가지고 개인 투자자는 시장에서 그 개미라고 하잖아요. 하찮은 개미. 저기 개미가 한 마리 여러분 이 스튜디오가 시장이라고 보고 이 시장 안에서 바닥에 개미 한 마리가 기어가면은 그게 보입니까? 존재감이 없잖아요. 그러니까 여러분들이 자산이 진짜 뭐 수천억 있어도 여러분 하루 이틀 써버리면 존재감 없어져요. 예, 기관 투자자처럼 계속 자금이 충원되는 게 아니니까. 외국인처럼 어마어마한 글로벌 자금 중에서 우리 시장 요만큼의 비중 늘리면 총알 또 들어오는 구조가 아니라서. 그래서 개인 투자자들은 스스로 매매하면서 뭐 시장에서의 약간 존재감이 약할 수밖에 없어요. 그러다 보니 그 존재감이 강한 기관이나 시장의 메이저들이 만들어 놓은 판을 어쩔 수 없이 받아들여야 돼요. 하지만 그 판의 지금 현재 시세가 그렇게 움직이고 있다고 해서 그게 진리는 아니에요. 그러니까 오늘의 시세는 제가 시장을 맞대응하라는 얘기가 아니라 이게 시세가 잠깐 그렇게 움직이는 것뿐인 건지 완전히 구조적인 방향성인지를 잘 체크하시라는 얘기예요. 다시 말해서 지금 반도체가 좋다, 2차 전지가 지금 현재 약하다라고 해서 2차 전지는 안 되는구나, 반도체는 좋구나, 이렇게 단정적으로 여러분들이 시세에 그러니까 그걸 휩쓸린다고 저는 표현하는데 시세에 휩쓸려서 그렇게 단정 지어버리면 안 돼요. 왜냐면 그건 또한 7월달로 돌아가더라도 마찬가지죠. 제가 7월에 여러분들께 이야기할 때 포스코를 얘기하면서 혹은 저는 그때 당시에 그랬죠. 양극재는 난 너무 비싸다고 본다. 기억하실 거예요. 난 에코프로랑 BM이랑 포스코 퓨처엠 이런 건 저는 팔았습니다. 라고 얘기하면서 그런데 시장이 저 정도까지 멀티플 줬기 때문에 덜 올라온 포스코로 후발 개인 투자들이 몰린 거다. 그러니까 이걸 저는 현상으로 해석했거든요. 현상으로. 시장이 지금 이쪽으로 이만큼의 쏠림이 있구나. 그러니까 이런 식의 해석을 하면서 과열은 결국 해소된다. 지금은 저는 과매도라고 생각해요. 고무줄이 밑에서 잡아당기면은 탁 잡아당기면 위에까지 일단 최대치로 갔다가 수렴하듯이 주식이 너무 과열로 갔다가 제가 물리적인 현상과 주식 시세 비슷하다 그랬죠. 그러니까 2차 전지가 과열로 지나치게 갔다가 7월 26일 고점 찍고 이번에 지금 10월 초까지 급락이 나온 거예요. 4단계나 무려 4달간 4단계. 엄청나게 많이 떨어진 거거든요. 그럼 앞으로 이제 위로 훅 갔다가 아래로 훅 떨어졌으니까 진짜 진폭을 줄이면서 현재 적정한 밸류에이션을 찾아가겠죠. 향후 1, 2년 이후에 이익 성장을 감안했을 때 7월 달은 과열이었고 지금은 나쁜 걸 너무 걱정하면서 좀 떨어졌으니까 앞으로 괜찮은 실적을 보면서 이렇게 수렴해 나가는 과정이 앞으로 몇 달간 이어지겠죠. 그게 본질이지 그 급등 급락에 너무 막 치중해서 올라가니까 좋구나 내려가니까 안 좋구나 이렇게 하시지 말라는 거예요. 그래서 우리는 실적을 보는 거고 펀더멘탈을 보는 거예요. 오늘 제가 지금부터는 그 얘기를 좀 국내 큰 대형주로에 대한 제 생각을 한번 말씀드릴게요. 자,
자, 삼성전자를 쉽게 이제 이런 거예요. 우리 시장의 이제 이중적인 평가인데 우리 언론과 여의도에 왜냐하면 삼성은 뭐 한국에 누가 뭐라 해도 부인할 수 없는 최고의 광고주의자 예금주예요, 여러분. 그러니까 여의도와 언론계에서 삼성전자는 기본 뷰가 좀 좋은 점을 여러분 알고 계셔야 됩니다. 우리는 무슨 뭐 한국 대표 기업이라고 약간 응원하는 마음도 없지 않아 있으나 투자자는 좀 냉정한 잣대로 봐야 되는데 삼성전자가 뭐 몇 분기 만에 분기 조단위 달성했다고 2조 실적 나왔다고 막 마치 되게 좋은 실적 나온 것처럼 기사들이 많이 나왔잖아요. 작년 대비해서 마이너스 80%예요. 이게 뭐가 좋은 실적입니까? 그죠? LG에너지솔루션은 막 이런저런 걱정하면 주가가 많이 떨어졌는데 뚜껑 까놓고 보니까 작년 대비해서 여전히 40% 성장이에요. 영업이익이. 물론 이것도 나쁘다고 얘기하진 않았지만 근데 이게 훨씬 더 부각이 됐고 이건 하루 정도 반짝 얘기 나오고 나서 그냥 잠잠하게 묻혀버렸죠. 왜 그렇다? 제가 말씀드렸죠. LG에너지솔루션은 LG화학이 82% 가지고 있어서 국내 기관 투자자, 외국인 투자자가 지분이 그렇게 많지 않아요. 네, 그렇죠? 포지션이 강하지 않단 말이에요. 그리고 공매도 포지션도 LG엔솔도 엄청 강하고 이런 거를 근데 이게 영원히 그러냐? 그러니까 펀더멘탈과 기업이 이익이 계속 좋아지면은 매도자들의 입장에서는 매도 메리트가 약화되는 거예요. 기업의 가치가 계속 개선되니까. 그럼 결국 어느 시점에 쇼크오버 들어오면서 올라간단 말이에요. 그러니까 시세 때문에 본질을 흐리지 마시라는 얘기예요. 좋은 회사도 주가가 떨어질 수 있어요. 그런데 이런 거는 버티면 다시 올라와요. 근데 여러분들이 잘 생각해야 되는 게 회사가 내용이 안 좋은데 올라오잖아요. 그럼 무조건 팔아야 돼요. 그걸 주식 차트 좋고 시세 좋으니까 끌고 가려고 했다가 나중에 다 망해요. 이런 것들을 잘 이해하고 보시면 현재 시세를 제가 대표 기업들을 이 관점 뷰에서 한번 쭉 제 나름의 해석을 한번 해볼게요. 자, 하이닉스 오늘 올라갑니다. 수급 아주 좋습니다. 그런데 하이닉스 월봉을 딱 보시면은 위에서 거래량이 이 매물이잖아요. 여기 매물. 여기 매물을 지금 HBM에 대한 물론 그러니까 하이닉스가 강해지기 시작한 게 엔비디아에서 삼성전자에게 니네 아직 우리한테 납품 안 하잖아. HBM3 얘기하지 마. 좀 무색해졌죠. 그러니까 하이닉스만 아직 하이닉스만 독점적으로 할 수 있구나 하면서 하이닉스의 HBM 칩에 대한 가치가 좀 더 올라간 건데 그 미래 가치죠. 그런데 제가 요거를 한번 보여드릴게요. 이게 하이닉스의 이 반도체는 여기 보시면은 이게 이제 왼쪽에 보시는 게 PER 밴드고요. 오른쪽에 보이시는 게 PBR 밴드인데 이게 좀 확대해서 보여드릴게요. 자, 이거는 그림 이상하죠. 왜냐면 반도체는 제가 예전부터 많이 설명드렸지만 고정비, 비용이 딱 고정돼 있어서 좋을 때 엄청나게 돈을 많이 벌어요. 2차 전지 같은 경우는 지금 리튬 가격이 안 좋고 그러면은 이제 원재료 가격도 떨어지고 제품 가격도 떨어지고 비용도 낮아지고 제품 가격도 같이 떨어지거든요. 그러니까 마진이 보전이 좀 되죠. 좋을 때는 비용도 늘어나고 제품 가격도 올라가니까 그런데 이 반도체는 완전 레버리지 효과가 나버리는 거예요. 비용이 딱 고정적이고 그러니까 거기 고정 비용이 계속 들어가는 상황에서 이익이 좋아지면은 막 10조 원씩 벌어버리는 거예요. 근데 제품 가격이 안 좋아버리면은 지금처럼 적자나. 제가 반도체 적자날 거라고 전망했죠, 여러분. 하이닉스 적자난다 이 정도면. 이렇게 되니까 하이닉스 반도체 기업을 P 멀티플 밸류에이션으로 평가를 잘 못해요. 그래서 이제 PB 멀티플로 많이 보는데 2021년도 상반기에 초호황 국면에서 하이닉스의 PB 멀티플이 어디까지 올라갔냐면 여기 위에 보라색 선이 1.68배인데 요게 이제 한 칸이 한 1.4, 1.2 정도가 되니까 여기가 한 1.78, 1.8 정도 될 것 같아요. 1.8배. 예, PBR로. 지금 현재 하이닉스 13만 원이죠. 올해 BPS로 놓고 보면 한 1.8배 나옵니다. 그러니까 지금 하이닉스가 2021년도 초호황 정도의 멀티플 밸류에이션을 받고 있어요. 저는 비싸지 않나? 아직 적자 중이고 아직 수요 회복은 안 됐는데 전반적인 메모리가
이렇게 생각합니다. 그러면 저는 절대로 하이닉스는 차트로 보면은 하이닉스 차트가 지금 좋거든요. 마치 막 돌파 매매하고 싶을 정도로 예쁜 이런 자리들을 딱 넘어가서 예? 차트로 보면은 막 사고 싶은 유혹이 들 정도로, 왜냐하면 이 차트가 이렇게 따지면은 제가 지금 하이닉스 갖고 계신 분들께 뭐 하이닉스를 막 안 좋다고 하는 얘기하는 게 아니라 저도 하이닉스를 내려오면 사고 싶은 종목이에요. 근데 추격 매수 안 하겠다는 거죠. 제가 추격 매수 안 하겠다는 이유를 지금 말씀드리는 거예요. 네가 사든 말든 무슨 상관이냐가 아니라 제가 말씀드리는 게 지금 이런 비유가 있다는 거죠. 자, 보세요. 그러면 차트상으로는 지금 진짜 예쁘잖아요. 예쁘고 진짜 주도주 차트 같아요. 그런데 저는 찜찜하다는 거죠. 이거 너무 비싼 거 아닌가? 기본 밴드가 호황일 때 수준의 멀티플을 받고 있는데, 물론 HBM을 지금 기대하고 있는 기대 심리는 호황에 가까워요. 하지만 지금 수요가 아직까지 IT 수요는, 반도체는 얘기가 길어지네. 반도체는 기준금리 즉 멀티플과 유동성, 그리고 제조업 지수가 중요하거든요. 제조업 지수 회복되는 건 긍정적인데 아직까지 금리 인하 기대 심리 아니죠. 그럼 IT 수요 증가율 아직 강하게 안 나와요. 근데 지금 호황 수준의 밸류에이션을 받고 있다? 너무 비싸지 않나? 따라가는 건 좀 조심해야 되겠고, 가지고 계신 입장에서는 이러고 있다가 약간 약해진다 싶으면 이익을 좀 챙겨도 되지 않을까? 그리고 나면은 장기 전망은 좋고 공급 바닥은 나와 있으니까 떨어지면은 조정시 매수 정도는 뭐 중기적으로 해도 되겠죠. 떨어지면 조정시 매수 중기적으로 해도 되겠죠. 뭐 이런 식의 접근이라는 거죠. 이렇게 보는 게 맞는 것 같고, 삼성전자 같은 경우에는 제가 계속해서 6만 중반은 괜찮다. 5만대 바닥 쳤고, 여기 5만대, 제가 월봉으로 주봉으로 말씀드릴게요. 여기 바닥 쳤고, 조정시 매수해도 된다, 반도체. 그러니까 조정시 매수는 뭐 한 6만 중반대 정도니까 여기 저점 매수 하신 분들은 가져가시면 되는데, 따라가지 마시라는 거죠, 반도체 아직까지. 그러니까 이런 시점이고, LG 에너지 솔루션 아까 제가 뭐 탈출 같은 표현을 뭐 분석가들이 쓰던데, 왜? 탈출은 여러분, 탈출은 하락 추세라고 생각을 할 때 빠져나오는 거잖아요. 얘는 하락 추세인가? 박스권이고 여기가 상장하고 나서 요 저항인데, 이때처럼 지금 많이 떨어져 있는 거 아니야? 그러면은 일단 회복하겠지. 기다리면 회복될 텐데 무슨 뭐 벌써 탈출까지 해. 시간을 여유롭게 보시면은 장기적인 이익 성장 구조가 확실한 종목이니까 이것도 뭐 끌고 가면 되는 건데, 뭐 시간이 답이지. 이렇게 보시는 거죠. 예? 얻어맞을 거 다 얻어맞았는데 뭐가 무서워가지고 탈출을 해요. 이만큼 또 얻어맞았으면 충분히 얻어맞았지. 제가 주식을 너무 심플하게 접근하는 걸로 보이실 수 있으나, 답은 항상 심플한 데서 나옵니다. 단순하게 결론 지어야지 좋은 전략이지, 복잡한 전략은 어렵고 힘든 거예요. 그 전지 섹터도, 소재 섹터도 마찬가지죠. 저는 참고로 소재를 다 좋아하진 않습니다. 저는 기본적으로 양극재 최선호이고요. 포스코홀딩스 광물 리튬 같은 경우에는, 포스코는 리튬 기업이 아니죠. 철강 기업의 리튬 탑재 기대감이잖아요. 근데 뭐 광물 리튬 4분기부터 실적 나와봐야 얼마 안 되고, 지금 시가총액이 뭐 40조 원대 중후반인데 아직까지 연간 EPS 해봐야 뭐 한 3조 원대 정도니까 14배 정도 멀티플이면 포스코 그동안 받았던 멀티플 치고는 높게 받고 있는 거거든요. 근데 리튬은 아직 당장 돌아가고 현금 많이 꽂히는 산업이 아니니까 7월 달에 들어온 이 군중 심리로 들어온 시세는 약간 일장춘몽 돼버린 거죠. 그렇게 따지니까 지금 포스코가 덜 떨어진 거 아닌가 싶은 생각이 드니까 포스코가 지금 약한 거예요. 그리고 포스코가 강하려면은 에코프로가 강해져야 되는데, 비교 기업이니까. 근데 에코프로가 이번에 머티리얼즈 상장 노출이 됐는데도 주가가 떨어져 버렸죠. 그러니까 이제 지주사 할인, 에코프로도 이제 지주사 할인 받는 거 아니야? 이런 걱정을 하고 있다 보니까 오히려 이 전지 섹터, 소재 섹터에서 예전에는 에코프로가 강하고 포스코 홀딩스가 강했는데, 결국은 사업회사인 에코프로 BM이랑 포스코 퓨처엠이 강한 거예요. 저는 이 흐름이 당분간 유지될 것 같아요. 네, 이런 식인 거죠. 근데 얘네들도 이제 뭐 위로 이렇게 주봉 보면은 주봉 단기적으로 꺾였죠. 근데 월봉은 20개월선 밑에서 올라오고,
5개월선 꺾여 있죠. 그럼 당분간 박스 치겠죠. 그러니까 밑에서 저점 잡고 뭐 이런 식으로 박스 갈 거 아닙니까? 매매 잘하는 분들은 뭐 위쪽에서 좀 팔아놨다가 이익 전망이 상향되는 내용 없으면은 또 대밀릴 테니까 그럼 또 저가에 매수하고, 바닥은 이번에 실적 나왔는데 쇼크 나왔는데 지킨 거 보면 여기 나온 것 같고, 그럼 앞으로 박스권 하단이 여기면은 중상단 어딘지 확인할 때까지는 반등하겠죠. 그 중상단 확인되고 나면은 한번 뭐 단기 매도 해준다든지 그리고 다시 산다든지 2차전지 팔고 다른 산업 사는 거 저는 반대니까 뭐 그런 식으로 보시면 되겠고, 그 외에는 지금 뭐 산업은 다 경기인데 경기 아직까지는 내년까지는 그렇게 본격적인 경기 기대감 없으니까 답답할 겁니다. 결국은 버티기 싸움이고 상반기처럼 막 뻗어나가는 장세 아니니까 변동성 박스 장세를 연말까지 대응한다. 그리고 지금은 하단이다. 요 관점으로 접근하시기를 권하겠습니다. 좀 더 자세한 내용들과 종목 업종에 대한 전략을 오늘 4시에 제 라이브 유튜브 채널에서 김동현 TV에서 오늘 4시부터 공개방송 진행하니까 좀 더 부연토록 하겠습니다. 뭐 거의 저쯤 나온 것 같으니까 힘내시고요. 다음 주 뵙겠습니다. 감사합니다.